คดันนั้นดีนี่จะเสียงเนี่ยนี่อะไรอ่ะเป็นอะไรเลยที่จ่าเลยฮะดีนี่จะเสกการดีมาเดจอมาอย่างนี้ว่าเลยเดจอมาดีมาพับบิจูบุฟเฟ่ลาบิซาร์บ่เนาะเราอารมณ์ไม่จะเส้นเดือดตัวบิซาร์จามเนาะไลค์แค่ไปยองเกะด้วยเนี่ยอยากจะเนี่ยตัวก็รอบุฟเฟ่ก็เลี้ยมยูชีเลยบ่เนาะไอ้เลี้ยมยูเรียมากูใจดาวยูบิซาร์ลุยอะไรพรีเมียร์เลยชีเลยจะเสกการดีมาซูแพ็กเกจลิโอตบ่จ้าลุซูแพ็กเกจลิโอยูไลเดซีนงก็รอตัวนัดต้องเช็ดเท่าเนี่ยมากูอยากบ่เนาะตัวเทมาส่วนเป็นเลยซาริโกตาริโกตัวส่งเล่นๆไปเลยบ่เนาะပြီးတော့ဘယ်ပူဖေးပဲစားစားပေါ့နော်ဒီမှာဆိုတော့ site dish ကတော့အကုန်လုံးစားလို့ရတယ်ပေါ့နော် site dish ဆိုလို့ရှိရင်လည်းတော်တော်အမျိုးစုံစုံလေးကိုခင်ပေးထားတယ်ပေါ့နော်ညာအများကြီးတော့မစားဘူးဟုတ်ပေါ့အကင်ကစားရမှာဆိုတော့ဒါပေမဲ့စားခြင်းစပွဲလေးလုပ်ပေးထားတာဆိုတော့နည်းနည်းတော့စားမယ်ပေါ့နော်ပြီးတော့သူ site dish ထဲမှာဆိုရင် sushi တွေလည်းပါတယ်ပေါ့နော်စေဘဲဥတုတ်ဒါဝါဥတုတ်ဖြစ်မယ်ဒီမှာတို့တို့site တွေအများကြီးမစားဘူးနေတာဒါပေမဲ့ဒီမှာမမြင်နိုင်မနေနိုင်ဘူးမြင်တာနဲ့လေဒီမှာကျတင်မောတိတုတ်တွေပါတွေရောပေါ့နော်အစုံရရဲ့ဒီမှာဒါကတော့ကင်ချီပေါ့နော်ဒီမှာမုံလာဥကင်ချီကင်ချီအစုံပဲပေါ့နော်ချင်းရတော့ကျော်စစ်တို့6မျိုးလောက်ရှိမယ်ပေါ့နော်ကိုယ်တိုင်လည်းဆက်လို့ရတယ်အဲ့တော့ကျော်စစ်ကတော့ဒီမှာသူတို့ဆက်ပေးထားတဲ့အချင်းတွေရပဲကိုကြိုက်တာလေးတွေရွေးပြီးတော့ကျတော့ယူလိုက်ပါတယ်မတော့အသားတွေကသူကအလုံးပေါင်းဒီထဲမှာဆိုလို့ရှိရင်25မျိုးရှိရပေါ့နော်ကျော်စစ်ထားတဲ့ဒီဆိုးပက်ကေ့ချ်ထဲမှာအဲ့တော့အသားတွေအရင်ဆုံးစပြီးတော့ကြာတော့ကင်ပါမယ်သားတွေကိုတေးချပပလွလွလေးပေါ့နော်သူကဒီလိုလေးလုပ်ပေးထားပါတယ်အဲ့ဒါလေးကတော့အမဲပိုက်တာပေါ့နော်အမဲပိုက်တာလေးကင်မယ်ကင်သူကဟော့ပေါ့လဲပါတယ်ဟော့ပေါ့ကြာအရင်က2မျိုးရတယ်တုံရမ်းရယ်ခင်ချီရယ်ပေါ့နော်အဲ့2မျိုးလုံးထည့်လိုက်မယ်ကျော်စစ်ဒီမှာအရွက်ကလေးအရင်ဆုံးထည့်မယ်သူကဟော့ပေါ့အတွက်ကြတော့အသားကိုသူကကိုလိုချင်တဲ့အသားကိုပြောလို့ရရပေါ့နော်သူမှတ်နှက်ဖဲနဲ့သူထည့်ပေးရပေါ့နော်ဒီမှာကြက်မဲပေါ့နော်ကြက်မဲလေးတွေထည့်မယ်စွန်ထည့်ပါမယ်ဘွဲပေါ့နော်ဘွဲလေးထည့်မယ်ဒါကတော့အရင်က2မျိုးပေါ့နော်ဒီချီနဲ့တုံရမ်းနဲ့ကင်းတဲ့ဟော့ပေါ့လေးဒီမှာလုံနေတော့ပေါ့နော်ကျွန်စစ်ဒီမှာစိုက်တက်လေးစားမယ်အားလုံးပဲစားကြပါအောင်ခင်ဗျအကောင်းတယ်ပေါ့တော့လေ။ဒါကြဆီဖူပန်ကိတ်။အဲဒါကျော်စစ်မာရဲ့ဒီဆိုးဆက်ထဲမှာပါတာပေါ့နော်။ဆိုးဆက်ထဲမှာရလို့ဆီဖူပန်ကိတ်လည်းပါတယ်။ပြီးရင်ကိုရီးယားထမင်းတုပ်လည်းပါတယ်။ဆင်းနေတာနဲ့ကိုကျွရပြီးရမ်းစားလို့ကောင်းတယ်။ပန်ကိတ်လေးတော်တော်ကောင်းတယ်။signature အမဲဆွတ်ဒီကဒါလေးရတော့ sushi အားပြီးဆိုတော့ကျွန်စစ်ဒီမှာအသားလေးတွေဆဲလိုက်တော့မယ်ပေါ့နော်အပီတစ်ခါရဲกินထားနိုင်အောင်ပဲပေါ့နော်အဲ့ဒါกินလိုက်မယ်ကျေပါပြင်ရှင်လေးနဲ့ပေါ့နော်จำเลยตัวแกแน่ไปทาตลอดกองเนี่ยมาจ้าတော့အချိန်ကသူက2နာရီပေါ့နော်နာရီတွင်းတော့ကျွန်တော်ကိုအေးစေးစားလို့ရတယ်အသားတွေကတော့ကျွန်စကအခုလိုမျိုးပေါ့နော်ကိုယ်စိတ်ကြိုက်ဒီမှာနှက်ပေးပြီးတော့ကျွန်တော်မှားရတာလဲကြိုက်တယ်ပေါ့နော်ငါပို့ပြီးလက်လက်ဆက်ဆက်နဲ့တေးစကြလေးကောင်းကောင်းလေးစားရတယ်ပေါ့နော်ဒီလေးတောက်လို့ကောင်းတယ်။ဒါတော့ဒီမှာရေပွဲလေး။ဆက်ပဲ။
ชีเล่ทำไหมดีจังเลยว่าโอริยาซ่าซ่าซ่าไม่ปนเนาะแพ็กเกจมาจากพิยาลูกเบาเรามาเปล่าปนเนาะตัวพรีเมียมมาตัวลูกเช่นพิยาว่าฟรีโฟลว์ไปเปลี่ยนจุ้งงาจ้าเราจะใช้การเอาคู่เอไปปนเนาะเอไปเอตัวลิงลานู่เราถึงมาปีไทยได้แล้วฟรีปนเนาะเพย์แพ็กเกจเป็นซ่าซ่าเต่าลูกยาเลยที่ตัวเองที่มาจ้าเราโซจูรูปารูปปนเนาะแซงยาดีไปเดี๋ยวตัวยาวบีเลยปนเนาะเราจะเราเต่าเต่าจะเดินดูสูเลยเซมตีเลยอ่าเราไปซื้อของบ่อนน้อยมาไปซื้อเล็กกินไหมมาเราเป็นในใจตัวต่อส่งยาเลยบ่อนน้อยตัวไปซื้อนี่ว่าดียี่ปะเวรีโอบ่อนน้อยตัวต่อที่ส่งในที่หมู่นี้ตัวยี่ปะเวรียี่ปะเวรีสุดเลยการมีวิ่งหน้าตีขาบ่อนน้อยยี่ปะเวรีแค่ไหนดัมเบลีสามีตาปีงอ่ะเลี้ยต่อมาพ่อบอกกินเอาเถอะๆถ้าเราปูเส้นเดียวบ้างเนาะพี่ต้องเสียเลยเปล่าเลยไปไม่แน่นอนพอปอเรียจะสิบส่วนนี้เสียไหมบ่เนาะสิบส่วนนี้สามไหมบ่เนาะที่มาจ้าเราจะสิบแพ็กเกจลีมิวชีเอบ่เนาะในช่วงแพ็กเกจการจ้าเราตัวต้องกู้เราเนี่ยมากู้ยาบ่ไอ้ยานี่ซาบิซาลุยไอ้ตัวพอปอเกี่ยงป่าเลยพี่ต้องไอ้ที่มาเราไซเดียร์เราตัวเบฟูบีเวสซาซาเคมบีไทยเดมยาอีเว่บ่เนาะจะเช่าซาราจ้าเราสู้แพ็กเกจสู้แพ็กเกจการจ้าเราเซนัวน่าต้องเช็คเท่าเนี่ยมางายาตัวอัตราส่วนลุ้นเนี่ยสั่งงามิวป่าเลยพี่ต้องลุ้นไซเดียร์การตุ้งเทมายังกูเว่ตัวงามิวทับอีอัดอันทับป่าเลยตัวเคมบีไทยไซเดียร์เดียบ่เนาะเราจะสู้ดีสู้แพ็กเกจซาเจเนตุยส่วนลุ้นชูเนี่ยเกินเยอะอยู่ก่อนเนาะจังเกินมุ้ยลีสามแบบนี้มาเราเชียร์นานๆสุดแล้วจ้ะรอจงเงินซาบียาเนี่ยจะช่วยเวซ่าแม่ปิ้งมาดีมาพ่อบอกยี่ดีเซปิตาวันก่อนเนาะเอาแหละยังกองเนี่ยบ่เนาะเราคุยจะเสนอดูช่วยเวตัวอยู่เดียวจ้ะรอซาจามันเนาะแกชูเบอร์เรียรอด้วยไอ้ใจแม่บ่เนาะซงซงลินลินลีขึ้นไปท่าเลยพี่รอดีมาอัตตีรอบ่เนาะพี่รอทุเส้นน่ะรอดีมาละพัดตกละพัดตกเลยย่าเลยบ่เนาะพี่รู้สิอะกูโหลမျိုးแซนด์วิชคลีเลยย่าเลยถ้าจ้ะยีเก้หมอยีเก้หมอจะจะสุดคัดเสียไม่รู้ดิโหลမျိုးคายแท้ออกมาบ่เนาะดีมายีเก้หมอนี่ซ่าบ่มั้ยยีเก้หมอคัดเสียไม่รู้เชียร์เว้ยซ่าบ่ครับเนี่ยส่งมาบ่เนาะเปลี่ยนตัวไอ้ที่มาดิละพัดตกบ่ท่าๆไปเลยดีล่ะละพัดตกบ่เนาะละพัดตกตกเช่นน่ะสมมุติเช่นตกซาเลยอ่ะไอ้ที่มาตะคายท่าๆไปเลยแชร์เว้ยก็ซาลูกกองเนี่ยว้าอันนี้ดิเข้มยองๆเลยเนี่ยแต่แกดีนี่ปลอเลียดาเซียสันแล้วมันมาชีเอดีเดจมาลาบิซาเดดาบอนอ่ะแล้วแบล็กกันนุ่ยดีอปอร์ดาบอนอ่ะดีจูดี้อาดามาชีบาร์เอ้แต่สายนี้สายที่แทบไปทำเองสายเว้ยอาจารย์เราตัวไทซิตี้มาเลยชีเอบอนอ่ะไทซิตี้มาตัวบิซาเจนุชินเนี่ยยาร์เอ้ตัวลูกเชนถ้าเราเซียสันแล้วมัวสายเว้ยมาตัวสกัดนี่ซาเดดาบอนอ่ะตัวสกัดดีนี่ปลอเลียดีมาไม่ยังไรตัวเม้นับปลอเลียมาเตรียมบีโอจารย์เราติดส่งจับมาเม้อารมณ์เม้ตัดตา